이번에 겨울에 한번 오고 여름에는 어떨지 너무 기대된다. 닫고 닫혀야 돼서 좀 크기가 좀 여기 넓어야 여기가 사실 되는데. 저 여기 아니면 여기인데. 다리 올라가서 기상해서 한 번만 보고. 비행으로 네. 볼까요? 우리 와서 우리랑 저희 얼음이랑 다 사야 돼갖고 한번 갔다 올게요. 소리 대박. 너무 좋은데? 계곡도 바로 앞에 있는데 근데 여기 계곡이랑 완전 바로 앞은 아니네. 여기는. 이 정도면 바로 앞. 열악하긴 했는데 우리가 밤에 오고 이래가지고 여기 이거 어디 할까? 듣고 있어. 차 둘 다 뺀다고 되게 생각해. 시원하다. 여기가 그러니까- 여기도 너무 시원한데? 물 많이 차갈 것 같고. 고민이야. 어떡하지? 지금 보면 아직 배수가 잘 안 되는 거 보면 밑에. 저희 다시 왔어요. 결국 계곡 찾아서 왔고 어쨌든 땅이 말라 있어서 비가 와도 물이 잘 빠진다는 것 같아서 텐트가 좀 더워 보이기는 하는 것 같아. 텐트를 하나 사야 될 것 같은데? 밥 먹으러 가자. 저희 이번에 야전 침대 사왔어요. 한번 먹고 공부를 했지. 이게 와이드 코트. 종류가 와이드. 클릭 코트랑 와이드 코트가 있는데 아, 클릭 코트는 폭이 68인가? 이거는 70. 그냥 어차피 살 거 제일 넓은 거 사는 게 나은 것 같아요. 입니다. 치는 되게 보니까 간단해. 양쪽에다가 얘를 넣어주고 놓고 중간중간에 브릿지 다리 연결해주고. 근데 마음처럼 안 되네. 끼고 오케이, 하나 완성.
내 뒤에. 움직일 때. 네이처 하이크에서 침낭 샀어요. 3계절용 침낭, 겨울 빼고 다 쓸 수 있는. 같은 거를 깔고 같은 걸 덮고 이렇게 한번 일단 잡아보도록 하겠습니다. 저희의 두 번째 개구리. 개 선생님, 골로 가시면 됩니다. 예, 쭉 나가세요. 예, 들어가세요. 우와! 되게 잘 붙어. 오늘 메뉴는 닭갈비. 와. 양 많은데? 아, 고생했습니다. 지금 몇 시야? 9시. 9시에 저녁 먹습니다. 아, 짜치. 소맥이랑 어울려? 아. 잘 먹네. 진짜 맛있다. 그래도 우리가 소리 봐. 요거까지만 먹고. 오케이. 오! 오케이. 진심으로 축하를 좀 해줘. 고급 간에도. 우리가 통찜 먹는 이유가 여기 있는 내장과 이 단면 부분 이게 이제 곱창의 곱 같은 느낌. 이거는 진짜 미쳤다리. 2차 오신 거 이거는 맛있어? 간장? 고소하지? 너무 맛있어. 나 이거 진짜 좋아해, 이런 맛. 와, 여러분, 이거 별미예요. 오징어 통찜. 강추.
오빠 뭐해? 저희 어제 아침에서 잤는데 진짜 괜찮았어요. 진짜 짱짱하고 굿? 지금이 8월 중순 엄청 더운 날씨인데 산이라서 이 정도도 괜찮은 것 같아요. 이도 굿? 어머님 잘 잤어? 비 오기 1시간 전이야? 이렇게 하면 좀 나아져? 그러니까 이 내가 뒤에서 넘어오는 물을 바깥으로 빼려고 밭으로 만드는 거예요. 산에서 캠핑할 때는 꼭 이렇게 해줘야 된대요. 저 식혀야 되지. 어. 근데 단점이 하나 있다 그랬어. 익었는지 안 익었는지 눈으로 확인이 안 돼서. 짠, 이렇게 토스트 나왔어. 이거를 저기다 그냥 주머니에 넣어놔야겠다. 달고네. 달고. 반전 아니면 달달. 잘 먹게요. 비주얼이 너무 맛있겠다. 먹어보자. 먹어봐. 엄청 달아? 맛있어. 와, 이거 끝났구나. 진짜 맛있어. 이거 진짜 맛있어. 진짜 맛있어? 그러면 이게 그냥 바로 이게 돼버리니까. 섭섭하니까 이거밖에 안 먹었어. 아, 오케이. 또 높이가 좀 낫지 않나? 더 나은 것 같아. 뷰가 일단. 네. 좋아. 떡이 막, 오, 냄새. 떡이. 매미가 우는 거 보니까 이제 비 그칠 것 같아. 맛있고. 이거 진짜.
기지개 뜨는 거. 스타트 맞추러 누운 것 같아. 약간. 아까부터 그러더라고. 뭐 알아, 이걸 알아. 어떡해. 미안한데 너 좀 씻어야겠다. 다음에 할래? 와우 나나. 여기다가 뭐? 겉바속촉. 짠. 힘 써서 그런가? 그럴 수도 있어. 약간 벌집이네. 진짜 먹어봐. 불맛 추가. 불맛. 숯불구이 맛나. 이게 한 마리에서 나오는 450g이네. 얼마인지 알아? 이게? 얼마였지? 1.1kg야. 거의 두근이야 두근. 진짜 돼지도 아니고. 야 그렇게 우리가 많이 먹진 않은데 캠핑 오면 엄청. 저희는 1kg 먹는 부부입니다. 이거 먹방을 해야 되나? 맞아. 짠. 밀키트가 짱이야. 냄새부터 좋아. 진짜 좋아하거든. 근데 잘 안 팔아서 못 먹어. 회사에서 맛있겠다. 진짜 맛있겠다. 짠. 좋아. 편하지. 세상에 육사밥. 야 이게 있어? 차가워야 육사밥이 되는데. 있어? 차가워야 되는데. 이거 먹을래? 차가워. 해든다 오빠. 해들어. 원래 안 된다. 다음에 조회수 떨어져. 이게 훨씬 시원해. 붙어있어. 낮에 낮잠 잘